안녕하세요. 5대 통증치료 곡성서울한의원 실장 박정아입니다. 이건 순편항고라는 한약으로 만든 연고인데요. 코 속의 비염, 알레르기, 재채기나 콧물이 심할 때 사용하시면 증상 완화에 도움이 많이 되세요. 이 연고를 사용하시는 방법을 알려드릴게요. 뚜껑을 여시면 이렇게 고체 형태의 연고가 있습니다. 그러면 이 면봉을 이렇게 굴려서 골고루 묻혀주세요. 그리고 여기 코가 있고요. 이렇게 여기 보이시죠? 이 정 콧망울, 이 정도까지 이 면봉을 코 속에 넣어서 이렇게 점막에 도포해 주실 거예요. 너무 깊이 꾹 찌르시거나 세게 묻히실 필요는 없으세요. 이렇게 넣으셔서 그냥 이 정도 굴리시면 되세요. 그리고 반대편도 한번 다시 해보겠습니다. 자, 이렇게 묻혀주면 이거를 다시 반대편 코에 넣어서 이 정도 하시면 되세요. 방금 순편항고를 코 속에 발랐는데요. 숨을 쉴 때 코 속이 정말 시원하고요. 음, 훨씬 공기가 코로 더 잘 드나드는 느낌이 들어요. 숨이 더 깊이 쉬어집니다.